อังกุจมาองค์จำนวนประกาศมันโตกับจำนวนการในจิตที่สมากาบนปราบิการจุนตะกรมไปที่การเพื่อกระไดองค์จำนวนปกติการจุนเตยลูกจักรมสมักละเวงนั่นไปอาจจะตั้งสมนุนในดาวจมพุสะใสในสมนุนมวยจมนุนสมใจลูกจักรมสมักละเวงMerci, Monsieur le Président. Bonjour, Monsieur Fan Chen. J'ai quelques questions à vous poser pour clarifier certaines de vos réponses. Tout d'abord, est-ce que vous pouvez nous dire si dans le secteur où vous étiez, il y avait des personnes d'origine vietnamienne ? สมสลายจำเรียบคือถ้าน้องไอ้กสามบนยมบานจำเรียบไปถ้าขนมคมกากยมเหนาอ่อนเมียนชวนเกียรติเวียดนามได้เมียนแต่มันเนื้อสไลด์ได้เจนวีกาบดังยีโรบลนนอลเต้าAvez-vous, alors la commune, c'était la commune de Cousse. Est-ce que vous avez, est-ce que vous pouvez me confirmer que c'était la commune de Cousse? Et est-ce que vous pouvez nous dire ce qu'il est advenu de la vietnamienne qui habitait sur cette commune? C'est très bien dit, Vietnam, de la commune de Cousse, mais je ne sais pas si vous avez dit que c'est la commune de Cousse. Car je suis dit que c'est la commune de Cousse.นังขยมสัวตามยวนแต่กอดรถนังเต้กอดรถต่อสนะเนาคมกุ้งสัวทหารไม่บานรถกอดท้ากีปมโบลดะเตะธมอมุยมนุยางเชิญชวนเจียดยวนเฮ้ยเมียนกะบายเนี่ยพี่ทางกราวสลับบัดบองอายุชีวิตเสือแต่อ๋อให้กอดรถเจงตัวสนานุคมกู้ขนองนุ่มเมียนกมาไรใบเนี่ยกมารามเนี่ยขยมนูเถิดคมนูเหลยขยมตัวตัวจังจำกมาต่างอ่อนนั่งไอ้สไลยวนแต่เรานั่งมันดังชิมัวไอ้ก็หาวทายเยยวนเยยวนนูตัวสังไงนะมาอันนี้ซ้อมจำเรียบเถียงDonc, pour être sûr d'avoir bien compris, vous avez fait état de ce que des Vietnamiens avaient été victimes de meurtres, de violences de la part de soldats, qui étaient des soldats de Lon Nol. C'est bien le cas. Oui, c'est bien le cas. Je ne sais pas si je suis en train de faire ça. Je ne sais pas si je suis en สิมวยขย่มละหดเป็นเวียนเมียนประปวนเมียนประใดเถื่อการเอาห่างไงเอาแครตะแก้วประใดเชียปูลิกรองฟังบาทสิมวยอกEssayer de clarifier un petit peu tout ça. Vous avez fait état de Vietnamien qui a été victime de soldats de Lon Nol. Vous avez fait état de Vietnamiens qui se sont réfugiés sur votre commune. Combien de Vietnamiens se sont réfugiés sur la commune dont vous étiez le chef ? ย่อมจะไปเรียบไอ้บ่ายไปเนี้ยคือถ้ามาครัวซาเยยวนนั้งปัดก็มันกอดสมุดได้มากัดดีให้นังโกนยังจำย่อมไปเนี้ยได้รอนเอาหอดไงนั้งสัดเกียรติยวนต่างอ้อให้ขมิ้นนานาคีเฮียนโยยังจำก็ย่อมก่อนนัดอาโซฉลบโยมอ้อยก็ย่อมตะตูนจำรอนเอาตัวสัดไงบ้านอ
Vous avez combien d'enfants biologiques et combien d'enfants adoptés? Et donc, parmi ces enfants adoptés, il y a une enfant vietnamienne. C'est bien ce qu'on doit comprendre. Ou plusieurs enfants vietnamiens. Je ne sais pas très bien. Et cette fille, tout le monde savait qu'elle était d'origine vietnamienne? Est-ce qu'elle a eu des problèmes pendant la période du Kampuchea démocratique? ព្រោះស្រែធ្វើចំការអីជាមួយគ្នារស់នៅភូមិឋានអីជាមួយគ្នារហូតមកទល់បច្ចុប្បន្ននេះបាទអត់មានទេDonc, voulez-vous dire, monsieur, que le fait d'être vietnamien dans le district de Tram Cac, pendant le Kampuchea démocratique, n'était pas un problème? Tout le monde s'entendait. C'était le grand amour entre les Khmer Rouges d'un côté et les personnes d'origine vietnamienne de l'autre. Est-ce que nous devons comprendre?บ้านขยมดังขนมจำนอคมบอกขยมแจงเหมือนบ้านMonsieur Phan Chen, vous avez eu l'occasion de vous déplacer à de nombreuses reprises. Vous avez accueilli des réfugiés qui venaient de plusieurs régions, c'est ce que vous avez dit. Vous n'êtes au courant que ce qui s'est passé dans votre commune, vous n'êtes au courant de ce qui s'est passé dans le district, voire dans les régions avoisinantes. อาจดังเพียบกาไอชราญเจียงนคมบาทEt alors, qu'avez-vous appris en ce qui concerne les Vietnamiens? ฉันลูกดังไว้คล้าเปียบอลตะนังชนชีตเวียดนามเนี่ยชนชีตเวียดนามยมการเอาขนมกำลองดังนักอัตเมียนชนชีตเวียดนามเจงโจลไอตาทีได้មានតកូនចាំហើយនឹងយាយយួននឹងមួយក្រៅពីហ្នឹងខ្ញុំអត់បានដឹងទេBien, on va passer à notre question, notre série de questions. Je n'ai pas compris, monsieur, vos explications concernant les 40 personnes qui ont été libérées.J'ai cru comprendre qu'il y avait deux groupes de 40 personnes. Un groupe de 40 personnes qui faisait partie d'un groupe plus large, qui était celui des personnes réfugiées, dont vous aviez la charge, parce que vous deviez leur trouver un logement. Et puis j'ai compris qu'il y avait un autre groupe de 40 personnes, qui étaient 40 personnes qui avaient été libérées du centre de Krang Tan Chan. Alors, est-ce que j'ai bien compris ou est-ce que j'ai mal compris? Est-ce que vous m'expliquez s'il y a un ou deux groupes? ปีนั้นคือยมบาลจำเรียบว่าคือถ้าเคยจับเคยไปจูนมาปีสหกรณ์มาประกวดดาวอ้อยยมจวนพีขลุ่นนั้นให้ยมเลยนั้น
มุนนังขยมเต้านกอะไรทำไมนองนกนองคณะกรรมการีบจำจีจวนเพื่อครูนไอ้กีรีบจำอ้อยขยมเต้านกอะไรทำไมนั่งกีประกวดเจนพีกลางระจานนั่งใส่สับเนี่ยเปียจีจวนจอบโตจ้าให้กีเลิกเลงอ้อยต่อสองภูมิฐานเอาไอ้ครูซาเอาอีนะบัดประเดี๋ยวหอบประเดี๋ยวอ้อยปวนไอ้จังต้องจัดเนี่ยใบเนี่ยขนมกาจอบพิรุธนึงหมูยมสองแต่ไอ้เอาเอาทานนึงบัดปัญหาเมียนจังไงบัดAlors, on va commencer par parler des 40 personnes arrêtées dans les coopératives. Qui avait décidé de leur arrestation? Qui? Mais en train de faire des choses, il y a des choses qui sont très importantes. Il y a des choses qui sont très importantes. Il y a des choses qui sont très importantsดำไปคือนังประดอนมาอ้อยขังสลบทุระบายกาอ้อยขังสลบไอ้ยมตัวสู้ตัวรีบจำตัวเคยโนจะล้ออัดเมียนจะบาปเมียนถลอบไอ้อัดเมียนนาดังไอ้นั้นนำคนนี้จะนมน้องกันนักกรรมกาปีใบเนี่ยนั่งประทอยประทานเลี้ยงเจ้าบาทได้การเรื่องดอกขลุ่นหน่วยมาปนังQuel membre de la commune avait décidé de leur arrestation et de quelle commune? Chap khluon puok kwat nang hai khom na samachak khom muoy na. Nok nong srok tram ko ang khom men chraen na ba. Munuh kal nu khnyom ko cham mon os dae dang tha mo pi phum na khla ai na khla dae pa na yo mo tuk nou kalaeng phum muoy chit kalaeng pi srok nangไอ้ขยมตัวเธอกาเอาแต่เอาอะไรบ่ายตึกไอ้เหนาต้องเคยก็ขยมได้จัดประชุมไอ้ตัววิ่งตัวได้เรียนปฏิกรรมต่อครูนDonc ils sont envoyés au bureau de la commune. Est-ce que ce bureau était une prison? มันตีคุมมันเด้ยังยังจังดังทำมันตีคุมแล้วเชี่ยกุกได้เลยตีคำต่างอ้ออัดเมียนกกเลยว่าอัดเมียนกกเลยคุณAlors pourquoi ont-ils été envoyés à ce bureau? Je ne comprends pas. Et quelle était leur destination normale? Où devaient-ils être envoyés? Quand vous avez reçu ces personnes, où devaient-elles être envoyées? บาดกะสูนี่จะลำไปปีสหก็เคยไปจูนหม้ออ้อยมาสลบปันแต่มันตอนดาวได้สลบมันตอนเมียนระบายกาดาวสลบอันเมียนเรื่องคมไปบาดไอ้ขยมังถึงจวนพีครัวนั่งดาวตัวเรียบจำอ้อยเคยมันนุได้หม้อปีนาปีนานั่งมันแม่นจะจวนพีครัวพีปีกาเผยคลายปีสังเครียมปีตัวหัวบทไอ้กลายสมอภูมิไอ้คือจวนได้เกิดจูนหม้อดอยกำนัดทำเมียนโตไปช่างทำนอหนึ่งเมียเกียไอ้ติดตัวยมบาลจำเรียบกลองเอายังอัตตอนดอลได้สลบเสียเจริบายกาเจียจำนวนมันนู่เจียชมุ่ยไอ้มาให้ยมสมัยเลยนั่งอันเมียนไปจูนมาคมไอ้อันเมียนคมหน้าแต่ตัวปีคมคนนี้ไอ้มาเนี่ยมาBien, monsieur, de deux choses. Ou vous libérez des personnes qui sont arrêtées, ou vous occupez de réfugiés qui sont libres de leur mouvement. S'agissez de personnes arrêtées ou de personnes simplement réfugiées?บาดปัญหาในเวะเวะเป็นวะสดามติดแมนขยมขมิ้นเสร็จจับขมิ้นเสร็จเลนเน็ปเซนได้เนี่ยได้จวบขนมที่คมแข็งไอ้ขมิ้นเสร็จเตปันได้ข
ขนมเนียมจวนเพียครุ้นคณะกรรมการจวนเพียครุ้นเคยหายมันซ้ำมันไอ้ให้อัตโนมัติดาสลายเถ้าการเป็นแมนดังทามันข้อได้ดังถักข้อได้เป็นโลบทละทักหิมดังโภคิจลอมคะแนนดังจวนพีสังเครียมอันนี้คือจวนคือมันพีไอ้คือกิบจูนเมาเตรียมอ้อยจวบไปรถปัญญามันจวนดาวใดเนี่ยกรุบกรองได้ตะตูจะลอบหองหาทาเวเคลียดปีฉบับปีเกดังไอ้เนี่ยเคลียดโอกาสนั่งเลยประมาณเนี่ยนึงMonsieur, pour prendre une telle décision, je suppose que vous avez dû passer beaucoup de temps et beaucoup de temps à interroger ces personnes, à les interroger pour savoir ce qu'elles ont fait, ce dont elles étaient accusées. Est-ce que toutes les personnes qui étaient arrêtées ont été libérées ou est-ce que simplement certaines d'entre elles ont été libérées ? Celles dont vous pensiez que les erreurs étaient des erreurs mineures. Comment ça s'est passé? บอสันนำออกดอลตีกลายคุมแข็งให้ยมเมียนตัวในตีไอ้ดังเฮียนสมรัยไก่กาหนังอดเฮียนตัวใบเมียนกาอันนัดอโซจองจุยดอสไรอย่างไม่ก็อดเมียนถือบานไอ้ดงกระโพนจังด้วยวันนี้เราชงายเรากลายสนะเราชงายชงายCombien de temps avez-vous passé à interroger ces personnes pour savoir de quoi elles étaient accusées? Je me suis dit que j'ai été accusé de la violence de la personne. Je me suis dit que j'ai été accusé de la violence de la personne. Je me suis dit que j'ai été accusé de la violence de la personne. C'est une question de la violence de la personne.ภูมิคือออยโอนเองขบุยเองมีเองหมกอะไรสนะนี่ก็ประแพทย์พออะไรอย่างโดยบ้านจำเรียกประลองเฮ้ยตำนอไตตัวมันดำกับโพนเรื่องกรรมมันเสร็จระบอไอ้กิจวนได้ทะเลาะเมียนมาอยู่เฮ้ยนั่งให้กิพมูลดักตัวจีรวมตัวจีไอ้นั่งก่อนไม่เชื่อสละการจะเป็นกรรมสิทธิ์ไอ้กิจวัตรนี่คือเมียนกรุบรูปกายบอมนุษย์จังไอ้มาVous aviez donc, Monsieur Fanchen, vous pensiez avoirl'autorité suffisante pour ne pas appliquer ou pour refuser d'appliquer des consignes qui étaient d'envoyer ces gens au district. Est-ce que j'ai bien compris? Oui, je suis bien.ยกนักกรรมการรีบจำจวนเพียครูนอันเมียนเซตได้ดังนะว่าแมนมันดังเนี่ยเพียไก่บอกครูนเท่าเธอไอ้มันเฮียนผมเพียนเพียไก่บอกเนี่ยดอกเตยเลยพิเศษธนาเลยไอ้เดี๋ยวพวกนักกร้อมกรุบธนาเลยอย่างปนแต่เด็กยามบ้านจำเรียบได้ได้แล้วคือถ้าดอกเกอดังอดยวลเมียนกาเน็ตนั่งวิเคราะห์แต่ดอกเลยเจ็ดเลยกับเน็ตบอกลุ้นคลังเชียงนี้ก็ปะทอยแรงจังนะบ้านเนี่ยรองครัวเตาดังได้นะมันทำดังสอดเลยว่าปัญหาเซตอัดเมียนเลย
เซตไอ้ตัวนี่ตียังมือรักเคยดังดังออกนี่ทางเงียบบอกลวนเธอไอ้กำรัดรีบจำจีจวนอ่อยนู้อ่อยสนะให้รอมโหบหาบายตึกไอ้อ่อยหุบจกจวนเพียครวนต่างอ่อนนี่อันเมียนเท่าโยตอดะกลายคมแข็งไอ้ดิเจียกลองบ่ต่างการรีบจำกลองบ่อันเมียนประโจตอกลายคมแข็งไอ้ดิโดยไล่กาคือจับคือโยปินาปินในโดยไล่บอกคือสรกบอกคือน้ำบอลไอ้นะโยมประจูกลายนั่นคือโดยไล่ยมเต่าดังดอลเลยไอ้ชวนเพียครูนั่นคือเรียบจำตรำเต่าบอกขมิ้นแต่สบายด่าแต่คือสมพญาหนังวัดสนะมริยะคลายอย่างเต่ากลายได้จิโรกรบานเทเนียอาอังขนมเปรี้ยเพียงระดมไอ้มาไอ้ประจูตัวกลายนับเซงไอ้จอบไปรุดไอ้เซงก็อาจได้เมียนดิมอทั้งกูทั้งกับใบสรงก็ไอ้มาจึงนวลดักจอบตามมอหนึ่งหรือเต้คลาก็อัดมาจูบายก็เรดลีพญาเมียนปนังมาสำเนียงBien, monsieur, donc je comprends que vous avez été saisi de pitié en voyant ces gens-là. Est-ce que c'est la même pitié que vous avez eue à l'égard de Soy Sen? Et vous avez eu pitié de quoi exactement?ខ្ញុំបានជម្រាបពីម្សិលមិញហើយគឺថាសាយសែននឹងកាលខ្ញុំនៅឃុំគូមាននៅកូនក្មេងតូចរោបលែរោមហូបអីផ្ដាល់ឲ្យយ៉ាងនៅគៀកកាត់ចិត្តហើយនៅតូចចឹងទៅវាស្គាល់ជាអណិតណិតដោយសារក្មេងតូចវាមិនតាន់យល់ដឹងហេតុភេទអីច្រើនដើរមកឃើញទៅក៏នឹកឃើញEt que risquait-il? Qu'est-ce qu'il risquait? กรถนังกิจการข้างยามบันจะไม่เรียบข้างดาไหมคือถ้าข้างดับบอลข้างสลบไอ้กิปรองเทอเตรนกรรมขยมดาลอายุชีวิตยามบันจะไม่เรียบกลางมาหายJe ne parle pas de vous, monsieur. Je parle de Soy Sen. Qu'est-ce qu'il risquait? Qu'est-ce qu'il risquait de lui arriver? เบื่อเจียก็มาอยู่เทียให้มันดังเมียนเรื่องหายได้วันคือไปจูนมันดังยำเคยยำจับอารมณ์สกอลเวียปีมนมาสมเกย์อย่างMonsieur, vous n'avez pas répondu à ma question. Qu'est-ce que Soy Sen risquait?ខ្ញុំចង់ដឹងថាអាចនឹងមានគ្រោះថ្នាក់អ្វីចំពោះសយសែនហ៎បាទសយសែនហ្នឹងបើសិនតែខ្ញុំមិនសុំគេនៅក្នុងកន្លែងឃុំឃាំងហ្នឹងយូរទៅបាយទឹកអីមិនគ្រប់គ្រាន់ជីវភាពខ្វះខាតកូនក្មេងទទួលជំងឺផ្សេងផ្សេងទៅគ្រោះថ្នាក់ដល់ជីវិតខ្ញុំយល់ទៀតIl y avait beaucoup de gens qui mouraient à Krak Tan Chan. Je ne sais pas si vous avez des gens qui sont en train de se faire.
บ้านอัดดังเลยขยมบ้านดังเลยAlors pourquoi aviez-vous peur pour Soy Sen si vous ne saviez pas ce qui se passait? นิกายโยลบอกขยมเจ็บกวนQuand vous avez été entendu par les enquêteurs, vous avez expliqué que vous êtes arrivé entre 75 et 79 de rendre visite au centre de Krang Tanshan.Et vous avez dit que vous alliez visiter des amis. Est-ce que vous pouvez nous confirmer que vous alliez rendre visite à des amis quand vous faisiez halte à Krang Tanshan ? Je suis allé à Krang Tanshan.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 คือหาวสู่ศกตกไอ้นักยมโจดอกหัวยมทลับจะเจนโจตามนังปีผลยืงเมียนไอจีเมียนตะกองจีกองตามเปล่านาสรุลจีเปล่านังไอเมียนเปล่าไอทุ่มตุเลียโดยไปจีบอลนี่ตอนนากวานยมปราบทัดทลับจูบได้แต่ผู้นันโนกลางอาจารย์หนึ่งปันบานตะปนิดกระไรเนี่ยตู้มบานตะปนิดไอ้ยูเยไอ้ดับไปดังยวลปัญหาไอ้เซ็งยำอ่อนเลยพอเคลียดพิศรเคลียดพิภูมิปัญญาปัญญาเราจุบจุ่มครัวซาจังได้รอบชนามรอบใครVous avez dit également que vous veniez pour savoir qui était détenu et qui travaillait à Krang Tanshan. Est-ce que vous confirmez cela? Est-ce que vous savez si des gens sont morts à Krang Tanshan?ยอมอดดังVous avez expliqué que dans pour le parti communiste du Kampuchea, il y avait différentes classes et que vous n'appartenez pas forcément à la classe qui permettait d'accéder aux plus hautes fonctionsEst-ce que vous vous souvenez d'avoir dit ça et est-ce que vous pouvez nous expliquer pourquoi? Ban nhom thalap chlai chang chim riep dam bai oy lok neak yo pwadamien nang yol hai song savanakar ne lok prathean ai tang os yol pro Kampuchea prachathipatey ke kamnot vannapheap bos manusวันเพียบนะได้คือแต่ตัวขอเตาย่อจีมุกจีบวัดกลางเยบอกเกวันเพียบกาศิกอกรอกรรมกอปุลกอไอวันเพียบกันดาลกันดาลเลืออนุทนปัญญาชวนอิสระชวนแนนเมียนเนียการอยู่บายจ้าทางปีสิงคุมเรียนอยู่หมอโดยไล่ขยมบูพองไอพองไอกลางเยกลองหมดรอบถอยพ้องโดยฉะนี้กรีมันตุกชัดนึ่งปกกลกลางเงียบานถุมดอมบานเลยนี่ไงมันไปเจาะจูนจังพวกกระอามJ'ai une dernière question, monsieur. Vous avez indiqué qu'à la tête de Krang Tanshan, il y avait un dénommé Pi.
Est-ce que vous pouvez nous en dire un petit peu plus sur cette personne qui s'appelait Pi? Et est-ce que c'était quelqu'un qui avait un handicap au niveau des jambes notamment? มาทำเตาไว้พีกาจึงดาวปีปีเมนปีกาขนมสังเครียมีปีกากำนาปีกาต่างจึงปีกาต่างพเนในมาค้างก็ควาดริดลางบายซอสกุIl est resté combien de temps à la tête de Krang Thanh Chan? Nơi chỉ bật thiên Krang Thanh Chan năng là dạ bê bà màn đấy. Còn nâu riêng rõ hốt bạn. Còn nâu riêng rõ hốt. Đó là phê duôn châu lắm. Thì rìa ca ôi cầm lăng châu mô thơm mây nâng chạp vô tờ quay. Cho nó có lại đẹp nhóm thạ thơm vô tờ quay nâu chương phân hông.มันยมโนชงายอ่ะมันกิปรับยมดังได้เราเจ็ดปมบุญยมโนก้าวสูงEst-ce que Pi avait un autre nom? ตาพีมีชื่อพิเศษเด็ดมาอัดได้มีชื่อพีพีอย่างดำมุ้ยคืออัดหาวพีใบฟองJe n'ai pas d'autres questions à poser à ce témoin, Monsieur le Président. Le Président, qui est-ce que vous avez dit? Bah, au cours du programme, bah là, nous avons parlé de cas d'une grande métropole pékinoise. D'ailleurs, dans le monde, nous avons parlé de cas d'une grande métropole pékinoise, le Nunchi. De même, nous avons parlé d'un certain nombre d'endroits pour s'asseoir, Panchen, Songchun. Som groupe Le Président.สมกรุปองสัปนาการมุขมัดมุสูนิสาจอมชีเมตวิกาปิกไดลงนุนเชียไอสมจุ่มเดียบสูนโลกสะใสเชียร์บ่งนิจมัดจองสูสมนูโลกมุจุ่มนุนเตะตองตัวหนึ่งประวัติโจปะประวัติบอลโลกการพิมพ์สารมิ้นโลกมันจุ่มเดียบชุนสัปนาการแทนโลกมันโจปะประวัติของตัวสวัสดิ์ชนะบอลเจ็ดสับจุ่มจองดังท่าตาให้ไว้มันเชียร์โลกโจปะประวัติเราเป็นรูปแบบเมียนบาดเมียนกินน้ำโจลบาดเมื่อเป็นได้กินน้ำโจลตาโลกเมียนเคยทัดตาโกนโยบายปฏิวัติเราเป็นนู่นอ้อหรือก็ครับบานเชียโลกสำหรับเช็ดโจลเราเป็นนู่นบาดต้องจุ่มเรียบท่าอัดสบานล้อท่าละอ้อหรือกระเตยปันไรกิโจลกรุบเหนียกรุนไอเมียนกาสกีลมัวคลายแกรงไอไอเจ้าโจลโจลดำไปสกใดศกตอนครูนไอยวลท่าจำรานมันจำรานไอเขาหรือเต้าไออัดเมียนยวลเลยเจตุสนะสมอคุณสมุติปีบอกย่อมช่องดังท่าตาโลกรอยปิโจปัตวันตาโลกบานตูดำไหนไอไม่ทั่วจะไว้ได้มาโจลไปโจลหายยำเทอมเทียนภูมิปวงเตือกังตะบงนั้นตูดปวงเตือกังตะบงหายกล่าวว่าปีชน้ำก็อ่อยโจลคางคมสมาชิกคมตะตูคอเต้าคางสังกุมสังกุมไก่บาปทอดักนองครูใส่สูงออกคุณตลกกันกางีนคุณคุ้มบานประมาณชั่วโมงใดการปีมดตัวเจ็ดใบแปะกระดาษเจ็ดใบเจ็ดดาวเจ็ดบุญเจงปีคมดาวเจ็ดบุญเจงปีคมแล้วโหดาวเจ็ดผมบุญอัดบานออกใบคุมสมอคุณ
นึกไปในโลกการดำเนินธุรกิจไม่คุ้มตาตัวนตีสำคัญบอลโลกธุรกิจอะไรครับตัวนตีบอกย้อนคือประชุมครูซะบังหัดบังเรียนอาสาเล็กนปวนในดอลซาซานอสาครูบังเรียนพอสังคมใกล้บาปทอนนั่งกิบดอตาเลือครูเด้อโดยย้อมยวลข้างอาสาทั้งบานคลาสบานนึกไปในโลกดังนอมคมตาโลกมีกำหนดโกนโยบายคลาสสำหรับดังนอมภูมิคมระบาดโลกโกนโยบายสำคัญการนั่นคือบังการรัฐพอลในการดำดอกคางชีพเพียบบอกมนุษย์มันเนี่ยมันเนี่ยบำบัดนกาควาขาดออดเคลียร์นี่คือบอกสรองกรมันกรุบกรอนได้ยังดำไอเชี่ยตำนามรวมซ้ำโดยที่ตำลงมีตำลงชเวียหรือโพสในไอจะดำจังมานั่นคือจะโกนโยบายได้ดักน้ำตอบตัวประหลาดหมอแต่กูนโยบายในโลกนี้ยังบังมิ้งตาหนักเลยเหมือนเชียร์โลกทั่วหรือก็โลกสมัยจัดโดยครูนายทั่วระเบียบนู่มาทำทั่วตามหนักเลยได้ปาสมอคุณแต่เราเป็นนุชีเพียบบอบเชียร์ประหลาดในกรองการควบรวมบอลลูนตายังไม่ได้มาชีเพียบการนู้นมันการสัดซอยประมาณได้เพราะมันการเมียนชวนพีครูนมาฉลาดก่อโดยเปลี่ยนดองมาเตะตัวตัวหนึ่งการเฟอร์ปลกรรมตั้งกี่ปัจจุบันนู้นนู้นตีนู้นนู้นของสหก่อกี่เฟอร์ปลกรรมไอ้ได้กี่เฟอร์การเงยได้บาดกิริบจำกรมเวที่มีกองจลัดกองจลัดอยู่ชวนกองจลัดอยู่บนรีกองจลัดระบบนรีกาศิกรได้มีครูซาผู้กองจลัดนี่คือทั่วตะนบทั่วปลายจิตสระดงดังทั่วสายทั่วจมกาบนรีผลิตภัณฑ์ทางภายในกสิกรรมเรียนดอกพิศดารทางแทนยจิตสำหรับจิตเสบียงไอ้นั่นทวีจีทวีบานเมียนปนังหนึ่งเป็นในประชีพประวัตินักกรมการควบรวมบรรลุชื่อสกัดหรือไอ้เซิงเซิงตาดอกสายปัญหาสกปรกน้อยระเบียบนั่นแหละบาดเมียนมันโดนสกปรกเพียบนกนกคมมวยเมียนกระไรมวยเราข่าวจากจิตบวชอังรุนนั่นคือมันโดนสกปรกเพียบเราบอกคมกูนมาชื่อการไอ้คือประจูนมันนั่นลูกไม่ถือวิธีจะเอาสมนุนที่มันตอนโจดอลอังไฮนกนกจุดตัดติการอะไรที่กูแต่สมนุนปะทอยเนื้ออังไฮข่าวจุดตัดติการโจดจุดตัดติการตอมเปิลมีสาจัตตพรำเขาดาวบมวยแม่ก็ร้ายจะทำบุญนั่งกูจุดตาติกาเปียบิลี่เชียงเถื่อสัวเชิญตำนูเฮ้ยขาดเปียร์ฉลาดบรรดาดิเจียไปจีเมียนพอลไปย่อยแต่ตัวนะสมัยย่ออ่องไม่จะตบจานนะในขนมเรืองใดนี่ทำไมทวายดอกกาเปิดปลุยปัวสำนัวมันเปียบอลจีเมียนจุดตาติกาทีสมอคุณลบเทียนขยมหนึ่งประต่อสำนัวประต่อติดสมอคุณโลซาไซคิมประตูประตอสำนวนประตอสมุกเทียดเตะตัวตัวหนึ่งนึกเป็นโลกตัวทเวการในมันเกิดไปจูนโลกตัวการในปริกด้วย
ลูกการนู้ตีนู้ตาอยากเป็นประมาณชามนะปีชามนะน้องชามนะจับไปเจ็ดบุญต่อเจ็ดปรามบัดสมอคุณจะจับไปเจ็ดปรามตื้อตาลูกตัวทัวการเอาอะไรน่ะได้จองเจ็ดปรามเมียนตำนวนขนมเตยขนมบอกคมนั้นเตยไปจูนขยมตอนเอาสำราวจำบอกทะเลบตีนสรกสำราวเอาเธอจีนึกเป็ดในโลกตนึกสำราวสำบอกเอาเธอจีนั้นตาสถานพิบไปเชียบรอดเอาตีนุยังไม่ได้บาดบายตึกไอ้ขนมสะก็รวมลำบากการแต่ลำบากบาดหอบรวมหอบจอกรวมเคลียร์นั้นการแต่ลำบากหอบมาหอบหายลูกเป็นแต่โลกตือจมบ่อหลังตาตัวดีตีบ่อโลกจิตเฟ้อไอ้เจียวไว้ได้ตัวดีตีคือไอ้ได้พวกบาดตะเพียงให้ซ้อมจีไอ้โกนึงเลมุมนุเธอจีสำหรับดาสเราตัวนิตีจังไงจะให้ได้บ้านเชียร์โลกตะบ้านกี่พลาปีปริกด้วยตือกันไรทำไมนี้บ้านมูลแฮตตอลครวนคือประชุมจะมวยประเทียนคมทำไมได้กี่ประโจลอ้อยหมอนั้นก่อสร้างปีเตียนสวายตีเตียนประจำแขเห็นเลิกกาประพฤติบอกกี่ข้างเซลทอจมวยนังนรีให้กี่ปฏิกรรมข้างสรกข้างดับบอลให้กี่การเชิงข้างมาข้างกี่จอดประกันยมท่าจีมนุโคคันเลยจังเต้ากี่พลาดูกลางเงี้ยให้ประกวดเอาตัวเธอจีไกลนั่งเมียนมูลาดจังหวะนึกน้องสกนึกน้องสำรองสกสำรองนั่งไกลในลมทัวการตาน้องน้องสหกรณ์เมียนไปเชียร์ปลอดประมาณเนี่ยได้ในลมทัวการอยู่มวยว่าขยมเต้าทำไมระยะไปใครมันดังจิมดวนได้ให้กลางเงี้ยบอกขยมเธอจีก็อดอยู่ปีแต่ผู้มวยกรมมวยไอเบียนประมาณนั้นให้ตัวแต่งสลบเตียนนั้นกระตะแรงดังให้บาดอดกระดับบานได้บาดแต่นตินุเมียนชนชาติเวียดนามในรอนอยู่มวยโลกเด้บาดปัญหานั้นก็อดดังเตียนบาดวัดดังเดือดตามินจุนจิตจามนูตินุได้เต้นั่งขนูตินุโลกเมียนได้มันดังท่าตาเมียนนุเปได้อยู่ชนจองเรียบกาตาคือเรียบการะเบียบนาได้เป็นยมพลาเต้าสมรองเธอจีนั่นคืออัตมันได้ดังไปถึงกีกาเกงไอ้ได้ปันได้ดังคลังจมดอยเรียบจำบอกกียังไม่ยังไม่คือดังกะลองหายมันดังดาวสำรองนั่นนะตำรองเปรคล้ายยะกาคล้ายให้อัดดังอัดเคยกิริบกาไออัดบาทบาทสมอคุณตาลูกตือเจงปีสำรองตือจมกากระสูนุชนามนาได้
คงก็มาตอนคลายบ้านในเจนตูจังการกาสูจังการโดงนังเจ็ดผมเปิลบ้านตาหาได้บ้านชื่อโลกตระบานพลาตือตีนุย้ำอันจะไม่เรียบน้องไอ้กระสามบุญคล้ายทางย้ำได้เจนพิมพ์เป็นเจ้าย้ำอันรวมกลางเงี้ยจะมวยบารังยวลไก่กาเกาสูดังวิธีเพียบาลวิธีบันดอดามปุยวิธีเจียอย่างนายอย่างนาดำใบเกินจำรานคางตึกจัวคางคุณเพียบไอ้นั้นดอกยวลทางย้ำยวลคางปัจจัยกตินังจ้าที่อ่อนย้อมตกรุกร้องคางเกาสูดำเกาสูบาดมูลหัดยังไงนึกจำการสูงตาโลกจีเนี่ยกรุกร้องหรือก็ชีกรรมกรธรรมดาตบาดขยมเจ็บเทียนภูมิสวายเมียสวายเมียบอกขนอบาดสมองคุณขนมตัวนิตีโลกเจ็บเทียนตาเนื้อตีนุตาโลกเรียบจอมกรุบกรองไปเชียวปลอดหรือก็เนี่ยได้ทำการเลยจำการสูงอย่างไม่ได้บ้านเมียนพิธีบ้านเมียนกรรมวิธีบอกคือเจริญแหละเปิดทัวร์กาข่าวสู้คือปราปัจจัยกเตกปูการนักเมียนปัจจัยกเตยโยดังขนมกาบำเพ็ญเพริกไก่ขางเชียขางดำดอกขางบดอกโกนขางบำบ่าวบดปุ้ยเตคือทัวร์อัดกาเตคือสอดแต่ปัจจัยกเตแต่งอ๋อโดยเช่นนี้ทัวร์เมติงมวยมวยคือผมพอสมาร์ดได้ตัวตามกำลังได้กิจเวอมาทานเนี่ยเชียโยจัวบ่มเพาะปีวิธีเชียเชียอย่างไม่ได้บานจัวจราเชียอย่างไม่ได้บานจัวแต่เชียอย่างไม่ได้เชียเวียงเฉียงงือกาดโบเชียอย่างไม่ได้เชียเฉียงงือน่ะกะฮาวระโบเทียทุกเจงจัวเรื่องนั่งกราสีสักกราสีกัวอะไรนะบาทเมียนเชียงไอ้บำโพเชียงไอ้ตาปุชีปรอดเนื้อตีนุกาหบจกสกปรีมันยังไม่ได้บาทไปลุทูเทียนะสหชีพคือหาวสหชีพบริษัทก็ขวาขาดสหชีพคือใบเปลให้ใบทั้งไงบางแอมมาดองใบทั้งไงกุยเตียวใบทั้งไงบังแชวใบทั้งไงนุ่มจกสบู่แบบพุยบากอ้อยบอมมันบอกกบาลเนี่ยปลักแอร์แล้วโยจอแล้วโยมือจีดข้างเขาสู้คอมีกระไรจะกอลูกไม่ตัววิจีองไฮจึงกำหนดเพื่อทำนาคาคือองไฮตรามเกาะนังกลางตะจันนี่จีองไฮได้เฉลี่ยได้เยอะมากกำหนดวิสาหกิจสำหรับเพื่อทำนาคาก็ไปตั้งสมรู้ในดอลไอเปียป้อนจะมีนังองไฮได้เยอะมากกำหนดเพื่อทำนาคาสำหรับตะไคคำสะใจตรงนี้ตุลีปีจีเรามันเมียนไปยาวใจหนึ่งนองกาสมัยโดกาปฏิปุหะจำกากรรมทูนี้มันเป็นที่องไฮจอดกันได้เตอร์บ่อสายตีหลังจากกล้องยมกฐาตัวใบชีหนึ่งองค์ให้นิกราวิสาลเพียบันติมิ้นปันใต้วิเตียตองตัวหนึ่งวิสาลเพียบในการจอบการทางมูลจังเอาไว้ได้ก่อนฉลาดคืออาชลมันช่างของปีโกนยาโกนอยู่ใบตัวปันใต้ตัวใบนางนักเขียนเรื่องมังวายสมนูสิงเทียนว่าสมอคุณยมประต่อสมนูว่าเขียนมันต่อทิศลูกสาวใส
ตนขนงเป็นแดนโลกทุกการนึกขนงบอบกรรมชีพีปฏิตาโลกเมียนดาใบขนงเงียบอย่างเนี้ยดังนอมเนี้ยได้ตั้งตาโลกเมียนดาบ้านตัวกาบัญชีหรือแนนอมปิธนาเลือดธาตุกำจัดชนชีพเวียดนามหรือก็จามหรือก็ชนกัมพูชีคราวไปดิตั้งปีการดังนอมบอกโลกนึกมาเยียบปีขนงบอบกรรมชีพีปฏินี่ปัญหาหนังเชียกายโยดังตามการสอบสายเมียนมันอดได้ป่ะปันแต่จอดคลุ้นมันบานอันวอดไอ้พวกขมียนปู่หนังนองหนังกลายบอกคลุ้นไอ้การสอบสายเจตุเรียอ้อยเนื้อทุกางเยดังคือเมียนนะเมียนเจียจิมหน่อยอย่างหนังไอ้ป่ะสมบูรณ์ลบเท่าที่มอสมดุลมาเอาคนสมเชยลูกไม่จะมีไปเจอกบเป Thank you, Mr. President. Good morning, Mr. Witness. I have a follow-up question. To the question of Judge Lavergne half hour ago, Mr. Witness. And that is a question about the handicap of P. Is it your memory that in fact, his right leg was amputated. But some Jimmy, Jung Pika, and Kuman died there, kind of doubt of Pete. Pan Dung Pika, Ring Evans and Grim, and men I Pika come out.โดยสาจะทนำหรือก็โดยสาไอ้มันบางบาทปันปิกาให้เชียงอดได้ Mr. Witness, in one of your statements to the OCIJ, E3/5522, in answer 44, you said, and I quote, this is why P, in 1979 or 1980, was taken away and killed at the site where P had killed others.Because P was the person responsible for taking the people away to be killed. And I think, I believe, I also heard you say that he was executed at the base of the mountain, the foot of the mountain. Would you be able to tell us how you know that P was executed in 1979 or 1980? บางยมดังตามเยอะเนสรกบอมโอนเยต่อคนเดียท่านเนี่ยนาสลับโดยเรื่องไอ้เนี่ยนาบัดบังชีวิตโดยเรื่องไอ้ธรรมดากาเจงโจชุกเรียบบอมนุแต่งสูนอมดังหัดดังเรื่องเซนยังว่า Do you know or have you heard that he was the only person being executed in 1979 or 1980, or was he executed with others? Bar nhom lue ke nye samlap seng khnia pi kalaeng. Som chimriep lue samnua.สุขลักษณ์ดำใบจุนอังเทียนสนับดำใบฉบับพีสำหรับนกไหลได้พีสำหรับคือหนึ่งเชิงพนมเจงสำหรับนกเวียลกรอมถนอลใบกุเวียลสไลนั่นคือหาวบังไออันคือรถพีคลวนเต้าจิมัวหนึ่งชวนพีคลุนได้ยวนโจลงปนแต่มหาชนคือเคยเนี้ยคือสอบคือขนายโดยหลัดเพิ่มเพิ่มมันละอ่อนนั่นคือก่อนน้อมคืนนี้ปีเขียดลำลับเต่าบาทมันซ้อมจมเรียบยังเจ็ดได้ Mr.
Now I would like to go back to what you say is the base of the mountain or the foot of the mountain. If you are standing inside Krang Ta Chan, on the compound of Krang Ta Chan itself, and right now you can see a stupa, and behind the stupa you can see a mountain range. Is that the mountain range that you are talking about when you speak about the foot of the mountain, or is the foot of the mountain on the other side of the mountains that you can see? ចេតដីហ្នឹងឬក៏លោកនិយាយអំពីជើងភ្នំនៅជួរភ្នំផ្សេងទៀតបាទជើងភ្នំហ្នឹងគឺមែនតែមើលពីក្រាំងតាចានទៅឃើញទេជើងភ្នំហ្នឹងវាខាងជើងបើដឹងថាភូមិក្បីព្រៃហ្នឹងដែលកន្លែងស្រុកចាស់ហ្នឹងឯជើងភ្នំដែលគេសម្លាប់ភីដែលភីធ្លាប់សម្លាប់គេហ្នឹងគឺនៅខាងជើងភ្នំជាប់ជួរហ្នឹងតាជាប់ជួរពីកន្លែងទីតាំងស្រុកចាស់ទៅចេះទៅមិនមែននៅខាងតាច័ន្ទហើយចេះខាងតាច័ន្ទទៅវាទៅជាចេះវិញឈុងឈុងទៅលេខជើងវិញបាទខ្ញុំសូមជម្រាប But just to make sure I understand, when you are standing at Krang Ta Chan mountain, you see a mountain range on the west going to the north. The base of the mountain, is that on the closer side of the mountain, or is it behind the mountain range that you can see from Krang Ta Chan? ដូចចង់និយាយថាជើងភ្នំហ្នឹងជើងភ្នំដែលនៅក្បែរហ្នឹងឬមួយក៏ជើងភ្នំនៅឆ្ងាយនៅនៅជួរភ្នំផ្សេងនៅខាងក្រោយនោះបាទជើងភ្នំហ្នឹងគឺមានឈ្មោះរបស់គេប៉ុន្តែឡូវរលាយទៅជាដីស្រែហើយមើលស្លាកស្នាមមើលគំនូសមើលកន្លែងអីហ្នឹងឲ្យច្បាស់ថាជាស្អីនោះអត់ទេគឺជាស្រែជាចំការរបស់មនុស្សធ្វើស្រែធ្វើចំការរុករៀនអស់ព្រៃអស់ផ្សាយទៅហើយបាទដូច្នេះมันអាចដឹងជាលក្ខច្បាស់លាស់បាទនេះបាទប៉ុន្តែជើងភ្នំគឺជើងភ្នំដំរីរមៀលបាទគេហៅថាជើងភ្នំដំរីរមៀលប៉ុន្តែវាមានជ្រោះរបស់គេខាងនេះគេហៅជ្រោះអីខាងនេះគេហៅជ្រោះអីដែលមានទឹកហូរបាទគេហៅជ្រោះហៅអីគឺកំណត់ទីតាំងហ្នឹងវាប្រកាសឯកន្លែងសម្រាប់ហ្នឹងគេមិនដឹងគេកំណត់ថាទីតាំងហ្នឹងជាជ្រោះអីជាកន្លែងអីខ្ញុំអត់បានច្បាស់ដែរspoke earlier about a quiet forest. That is what you mean when you're speaking about the foot of the mountain, the quiet forest which is not there now anymore. Is that correct? តើលោកនិយាយពីកម្លាំងសម្ងាត់នៃជើងភ្នំហ្នឹងអត់មានទៀតទេឬមួយក៏យ៉ាងម៉េច?បាទអត់មានទេ ជើងភ្នំហ្នឹងអត់មានកម្លាំងអីទេforests you were talking about a quiet forest earlier this morning ដែលលោកបាននិយាយកន្លងមកនៅពេលព្រឹកនេះក៏លោកនិយាយពីព្រៃស្ងាត់គឺថា that quiet forest be on the base of the Damrai Romil mountain is that my understanding is that correct ដំរីរមៀលហ្នឹងអញ្ចឹងមែនទេបាទមិនមែនទេខ្ញុំនិយាយថាដែលធ្វើទីតាំងប្រជុំរបស់ឃុំនៅព្រៃដែលធាតព្រៃធាតមួយមួយដែលមានដើមឈើស្រោងស្រោងជាកគីជាឈុតទៀលឲ្យធំធំសម្រាប់ជាជំរកទៅចូលទៅឲ្យមើលអីអត់ឃើញពួកកាល7172ហ្នឹងកប៉ាល់ហោះទម្លាក់ខ្លាំងធ្វើអន្តរាគម B52 អីសពបុកសពបែបដែលនាំឲ្យរងគ្រោះម្ល៉េះហើយមានការណែនាំឲ្យប្រុងប្រយ័ត្នបាទធ្វើឲ្យកន្លែងស្នាក់ស្ងាត់អញ្ចឹងដាច់សញ្ញាអញ្ចឹងហើយកុំប្រមូលផ្ដុំកុំក្រុមធំដើម្បីជៀសវាងការបាត់បង់អាយុជីវិតខ្ញុំចាំនិយាយអញ្ចឹងជំរាបបាទ
Mr. Witness, would you be able to tell us at that time how long the walk was between Krang Ta Chan and the place that you believe was an execution site at the foot of the mountain? How long did it take on foot to arrive there? បាទខ្ញុំមិនអាចសន្និដ្ឋានបានទេដឹងប្រមាណម៉ោងប្រមាណនាទីវាប៉ាន់ប្រមាណមិនត្រូវភ្លេចភ្លាំងចេញឃ្លាតឆ្ងាយពីស្រុកយូរហើយហើយព្រៃក៏គេរៀបត្បាតទៅដល់លើខ្នងភ្នំជាវាលរហោឋានគ្មានអីដោះសូម្បីតែព្រិចក៏មិនមានដោះផងខ្ញុំមិនដែលបានទៅផង One last question on this topic, Mr. President. Would you agree with me that the distance between Krang Ta Chan and the foot of the mountain range on the east side would be about 5 kilometers? នំនឹងវាព្រមទទួលស្រុកអាខេតកពតI know the mountain range is on the west, but my question was how far is it to the east of the mountain range which is lying on the west? How many kilometers? Would that be 5 kilometers? បានប្រហែលប៉ុណ្ណឹងដឹងស្មានដូចគ្នាបាទបាទអរគុណបាទឡើងនេះដល់ពេលសម្រាប់ថ្ងៃត្រង់ហើយអរបេះប្រកាសសម្រាប់ចាប់ពីនេះទៅទៅរហូតដល់ម៉ោង1កន្លះរសៀលនេះសូមអញ្ជើញចូលវិញដើម្បីបន្តកិច្ចដំណើរការសម្រាប់ការមន្ត្រីរដ្ឋបាលតុលាការសូមរួមផ្ដល់កន្លែងសម្រាប់នៅបន្ទប់រងចាំរមាក់សាក់សៃនិងអ្នកជំនាញដល់សាក់សៃរូបនេះនៅក្នុងឡុងពេលសម្រាប់ថ្ងៃត្រង់ហើយនឹងឲ្យអញ្ជើញគាត់រួមទាំងមេធាវីប្រឹក្សារបស់គាត់ផងមកកាន់កន្លែងប្រសិទ្ធិកម្មនៅក្នុងបន្ទប់សមនការនេះនៅវេលាម៉ោង1នឹង30នាទីរសៀលនេះហើយប្រកបឲ្យអន្តរាគមន៍ទីឃុំឃាំងនាំខ្លួនជនជាប់ចោតឃឿសំផនទៅកាន់បន្ទប់សម្រាប់ខាងក្រោមសាធនការនេះនឹងប្រកបឲ្យនាំខ្លួនគាត់ត្រឡប់ចូលរួមសមនការនេះវិញនៅរសៀលនេះឲ្យបានមុនម៉ោង1នឹង30នាទីសម្រាប់ចុះសូមអញ្ជើញក្រោកឈរ